বর্তমান সময়ে মোবাইলে প্রচলিত বিবাহের বিধান কি? বর্তমানে মোবাইলর বিয়ার বড় হিড়িক আরম্ভ অইছে। কইনা বেটি দেশো, নশা বেটা বিদেশ, আইয়া রইবা তাইন 2 সপ্তাহ কি 3 সপ্তাহ কি 2 মাস। আইয়া কইনা তুকাইতে তুকাইতে তান যায়গি যদি 3 মাস, তে আর তাইন আর বিয়াও নাই, তাইন যাইতেগি অইলে যেলা হুদা আইছলা অলা হুদা। এ কারণে বাড়িঘর থাকিয়া চিন্তা করইন, তাইনও হন থাকি চিন্তা করইন যে কইনা আগে তুমিতাইন রেডি করো চাইয়া চুইয়া। আর রেডি করো, এতে আইয়া বিয়ার আরো ফাংশন করতাম, আরো সময় যাইতো। রেডি পাইলাইতাম, রেডি মাল পাইলাইতাম আইয়াউ। এমন ব্যবস্থা তুমিতাইন করো, যাতে আমি হন থাকিয়াউ বিয়াখান আক্ত করিয়া বাট্টি করিলাইলাম, আর আমি আইবার আগে বাড়িত আনিলে আনিয়া থই দিলে, আর আমি আইয়াউ আমার বউ পাইলাম। এই ধরনের ব্যবস্থাপনার লাগিয়া মোবাইল সিস্টেমে বিয়ার পদ্ধতি আরম্ভ অইছে। সেটা কিতা বলে, এটা ভিডিওর মাধ্যমে, ভিডিও কলর মাধ্যমে বিয়া অই যায়। অর্থাৎ হনো অনুষ্ঠান কয়জন বইলা, হনো বাংলাদেশো বইলাও আরো কয়েকজন কইনার পক্ষ থাকিয়া বইয়া, অন থাকিয়া ভিডিও কলর মাধ্যমে কইলা যে অমুকর ফুড়ি অমুকুন্নেসারে আমি উকিলে অমুকর ফুয়া অমুকর তাইন আমি বিয়া দিলাম কইলা। আর হন থাকি হন তাইন হুনরাও, আর যে মাতিরা যার লগে এরারেও দেখা যার, হনো বইছইন দেখা যার। আর এরপরে হন থাকিয়া তাইন কইলা কবুল করলাম। হনো গালাত যারা আছইন এরাও হুনলা, ভিডিও কলে কওয়ার কারণে এরা দেখলাও আর এরা হুনলা, অনর এরাও হুনলা। অউ অই গেছে গিয়া, বিয়া অই গেল। আর এরপরে বেটিরে আনিয়া আর বাড়িত আনিয়া দিলাইলা। এখন একটা ইসলামের দৃষ্টিতে এটা বিয়া অয় কি না? এই তরিকায় বিয়া যেটা অয়, বিয়ার জন্য একটা জরুরি শর্ত অইলো ইজাব এবং কবুল, অর্থাৎ প্রস্তাব। ইজাবর মানা প্রস্তাব। অমুকর ফুড়ি অমুকরে তাইন আমি বিয়া দিলাম, এটা অইলো প্রস্তাব। আর বাদে যেন কবুল করইন, আমি গছিলাম, কবুল করলাম, ওটার নাম কবুল। ইজাব আর কবুলর মাধ্যমে বিয়া সংগঠিত হয়। এই বিয়া সংগঠিত হওয়ার জন্য ইজাব যে মজলিসো অইবো, যে মহফিলো অইবো, যে জাগার মধ্যে অইবো, কবুল অউ জাগাত অইতো। ইজাব কবুল এক জাগার মধ্যে অইতো। এক দেশো ইজাব অইলো, আরক দেশো কবুল অইলো, এই ধরনের মহফিল দুইটা অই গেল গিয়া। ভিডিও কলে দেখা যাউক, অসুবিধা নাই, এতে কুনু আসে যায় না। মহফিল যেহেতু দুইটা, এ কারণে দুই জাগার মহফিল এক বানাইল যাইতো নায়, এ কারণে এই বিয়া একটা শুদ্ধ অইছে না। এই ভিডিও কলর মাধ্যমে যে বিয়াগুলা অয়, এটা সব বিয়াগুলা অশুদ্ধ। এটা ফেকার সব কিতাবাইন্তর মধ্যে এই শর্ত আছে, ইজাব এবং কবুলের জন্য দুইজনর মজলিস এক অইতো। যেহেতু এটা মজলিস এক অয় না, এ কারণে এই বিয়া একটা অশুদ্ধ বিয়া, বিয়াউ অইছে না। হ্যাঁ, বেশ থাকি বেশ কইতা পারইন ইখান যে একটা অউ যে আমরার আগে আগে আমরার ঘরাইন বাড়িন্ত কাঁচা ঘরাইন আছিল অনেক জাগার মধ্যে, তো বেড় ইটা ইকড়র বেড় আছিল, তো ইটা পয়লা ফুল বান দিবার আগে একটা মুত্রাবেত দিয়া বান্ধিয়া পয়লা কইতা ইটা ঠাকিয়া থইয়া। ইটা কইতা মনো আছে নি আপনারার? ঠাকিয়া থইয়া। অউ ঠাকিয়া থইলা, আর এরপরে তারুর আনিয়া টাইট করিয়া ওটা বান দিলা, অউ অইলো ফুল বান দিলা, ফুল বান দিলা। অউ এই যে ভিডিও কলর মাধ্যমে যে বিয়া অইছে, ইটারে যদি ঠাকিয়া থোয়া কইন বুলে, এগু ঠাকিয়া থইলাম, আর দেশো আওয়ার পরেউ লগে লগে অনো বইমু, আর দুইওগুরো বইয়া ইজাব আর কবুল এক জাগার মধ্যে করিয়া, এরপরে বেটি দখলো নিবা। ইলা যদি অইয়া থাকে, তা অইলে তো ঠিক আছে, বাদে ইটা বিয়া ঠিক অইযিবো গিয়া। এখন ঠাকিয়া থোয়া শুধু অইছে। এখন ঠাকিয়া থোয়ারে যদি ফুল বান কইলাইন, তা অইলে তো ভুল অইযিবো গিয়া। ইটা ফুল বান না, ইটা কিতা কইবা? ইটা ঠাকিয়া থোয়া। আইয়া হারলে, দেশো আইয়া হারলে, ইটা মহফিল কায়েম করিয়া, বাদর দিনউ এখানো বইয়া, আর একটা ইজাব কবুল করি লইলা, বেটা দখল, বেটি দখল করি লইলা। ইটা আর সময় দেওয়া লাগলো না। ইটা আগে চাইয়া অইয়া থইলা আর ঠাকিয়া থইলা। রইল কথা, সরাসরি আগেউ বিয়া অইযিতো, ইলা কুনু ব্যবস্থা নাইনি? দেশো না আইয়াউ বিয়া অইযিতো সরাসরি, এমন কুনু ব্যবস্থা নাইনি? বুলে আছে, একটা ব্যবস্থা আছে। সেই ব্যবস্থা যদি আপনে গ্রহণ করইন, তাইলে সরাসরি বিয়া অইযিবো গিয়া। সেইটা কিতা? সেই বিয়াটা অইলো গিয়া, আপনে যেমন থাকইন লন্ডন থাকইন, অখান থাকিয়া আপনে বাংলাদেশর বেটি বিয়া করতা, আপনার একজন বন্ধু বা আপনার কুনু নির্ভরযোগ্য, আপনার নির্ভরযোগ্য মানুষ, যারে আপনে বিশ্বস্ত মানুষ মনে করইন, তানে আপনার পক্ষ থাকিয়া মোবাইল ফোন দিয়া কউক্কা, বুলে, "আপনে আমার উকিল, আপনারে উকিল বানাইয়া দিলাম আমার।" যেলা বেটির পক্ষ থাকিয়া উকিল বনিয়া আইয়া মহফিলো আইয়া কইন, "অমুকর ফুড়ি অমুকরে আপনার টাইন বিয়া দিলাম", অলা আপনার পক্ষ থাকিয়া একজন উকিল বনিয়া আপনার পক্ষ থাকিয়া কবুল করবার লাগিয়া একজন উকিল বানাই দিলউক্কা। তখন উকিলে করবা কিতা? কইনার বাড়ির অনো মধ্যে আপনার দুইওগুরো বইবা, কইনার গুরো বইবা মুরব্বি, নশার গুরো মুরব্বি অকল এক মহফিলো বইলা। আর বওয়ার পরে কইনার পক্ষ থাকিয়া একজন উকিল বনিয়া আইয়া কইবা যে, "আমি অমুকর ফুড়ি অমুকর পক্ষ থাকিয়া আমি উকিল, আমি আমার মুওক্কিলা অমুকুন নেসারে, আমি অমুকর ফুয়া অমুকর টাইন, আমি অত টেকা মোহর সাব্যস্ত করিয়া আমি বিয়া দিলাম, বিয়া দিলাম" কইবা, "অমুকর টাইন বিয়া দিলাম।" যে বেটার টাইন বিয়া দিতা, যে বেটা লন্ডন বা আমেরিকা, অউ বেটার নাম লইলা। আর হেনর পক্ষ থাকি অউ মহফিলো একজন মানষরে উকিল তাইন বানাইয়া দিলাইছইন যে, "আমার পক্ষ থাকি তুমি কবুল করিও।" তখন এইন অউ মহফিলর মধ্যে হাজির আছইন, অউ মহফিলো তাইন হাজির আছইন। হাজির অইয়া তাইন অউ কইবা অখান, "আমি আব্দুল্লাহ", যেমন ই বেটার নাম আব্দুল্লাহ, "আব্দুল্লাহর পক্ষ থাকিয়া আমি কবুল করলাম।" আমি কবুল করলাম মানে আমি আব্দুল্লাহর পক্ষ থাকিয়া কবুল করলাম। অউ কইলে গিয়া আব্দুল্লাহর কবুল অইগেছে গিয়া। উকিলর মাধ্যমে, উকিলর কথা, মুওক্কিলর কথা, উকিলর কথা, আমরা যে উকিল বানাই দেই, কোর্টো বানাই দেই, আমার কথা তো উকিলে কয়, যাতে আমার কথা যেখান, উকিলে আমার কথাউ কর গিয়া। এতে উকিলর কথা মূল মালিকর কথা। এই হিসাবে আপনার পক্ষ থাকি একজন উকিল বানাইয়া দিলাইন যদি, অউ মহফিলর মধ্যে এইন কইলা যে আমি অমুকর পক্ষ থাকি কবুল করলাম, আর কইনার পক্ষ থাকি একজন উকিল আইয়া কইলা অমুকর ফুয়ার টাইন দিলাম, আর আপনে নশার পক্ষ থাকি উকিল অইয়া কইলা আমি অমুকর পক্ষ থাকি কবুল করলাম, দুই উকিলর মাধ্যমে বিয়া অইগেলো গিয়া, আর দুইজন এক মহফিলর মধ্যেও থাকি গেলা গিয়া, কিতাবের কুনু শর্তে আর আপত্তি করতো নায়। তাইলে বিদেশ থাকিয়া শুদ্ধ তরিকায়, সহি তরিকায় বিয়া করার ইসলামে ব্যবস্থা রাখছে নি না নাই? এইটা না জানার কারণে মানুষে ভুল বিয়া অকল করিয়া, গলত বিয়া অকল দিয়া, অনেকে তো হউ বিয়ার, ভিডিও কলর বিয়ারে ওটারে আসল বিয়া মনে করিয়া বউ বাড়িত আনিয়া জিন্দেগি বসর কররা, এইটা জিনার মধ্যে জিন্দেগি কাটাইরা।